หวัดดีช่วงเช้าของวันอังคารเนาะจ้ะพี่น้อง วันที่ 27 พฤษภาคมแล้วมื้อนี้ บัดนี้ก็สิ พ่อใหญ่น่ะ ข้อยเรียนจบ 500 ชั่วโมง เพิ่นว่า "โอ้ย เจ้านี่บ่เป็นตาผ่านอิหยังจักอย่างล่ะ ใบขับขี่ก็คือสิบ่ได้ขี่ดอก เบิ่งท่าทาง" เพิ่นก็สิว่าข้อยสิบ่อันนี้นะ ถ้าเป็นบ้านเฮาก็แต่แม่นสิโง่คักโง่แน่นะ ข้อยเว้าเอาเองข้อยดอกจ้ะ บ่แม่นพ่อใหญ่เว้าเด้อ แต่ว่าความคิดของข้อยมันออกมาแนวนี้ บาดข้อยก็เลยว่า "โอ้ย พ่อใหญ่เอ้ย" ว่า ก็บ่แน่เด้ว่า เทื่อข้อยสอบได้ นึกในใจดอก บ่ได้เว้าออกมาให้เพิ่นฟังดอก แต่ว่าข้อย เวลาข้อยมาเว้าแนวนี้ ข้อยก็ต้องเว้าออกมาเนาะจ้ะพี่น้องเนาะ คนบ่ได้เรียนหนังสือ บ่ได้อิหยังจักอย่าง เป็นคนที่อยู่บ้านนอกบ้านนาอีหลี นั่นล่ะจ้ะ บัดทีนี้มาเข้าเรื่องกันเลยเนาะจ้ะเนาะ บทที่ 30 เด้อจ้ะเด้อ บทนี้ก็สิไปสอบใบขับขี่ แต่ว่าบ่ทันได้สอบดอก ก็ไปถามเพิ่น ถามหม่องสอบใบขับขี่เนาะจ้ะเนาะ ว่าเมียข้อยนั่นบ่ได้ภาษาอังกฤษ แล้วก็พอสิมีผู้ใดมาอ่านเป็นภาษาไทยให้ลาวได้บ่ ล่ามนั่นล่ะจ้ะ เพิ่นว่าล่าม บัดนี้เทิงหม่องขนส่งเพิ่นก็เลยหาล่ามมาให้ พอหาล่ามมาให้ บัดนี้เทื่อเฮาสิไปเอาใบเรียนมาเนาะจ้ะเนาะ ใบตัว L นั่นล่ะ คือเรียนขับรถ ต้องมาหัดขับรถขับหยัง เพราะว่าข้อยบ่เคยได้ขับรถจักเทื่อ ขับแต่รถจักรยานยนต์ เออ จักรยานสองล้อนะจ๊ะ เท่านั้นล่ะ นี่ล่ะ บัดทีนี้เพิ่นก็เลย เทิงขนส่งเพิ่นก็หาคนมาให้ ก็ได้คนลาวเนาะจ้ะเนาะ คนลาวเพิ่นก็เป็นผู้ชายเนาะจ้ะเนาะ เพิ่นก็มีอายุแหน่แล้วล่ะ บัดทีนี้แม่ใหญ่ก็ เพิ่นหามาได้ เพิ่นก็เลยนัดมื้อ นัดมื้อไป มื้อไปสอบหั้นนะ บัดนี้ก็ไปเจอกันกับคนลาว เราก็บ่ได้รู้จักเพิ่นเด้ เพิ่นก็บ่ได้รู้จักเรา เพราะว่าเพิ่นสิเฮ็ดงานเกี่ยวกับพวกขนส่งจั่งซี้นะ นี่ล่ะ เพิ่นก็อันนี้ บัดทีนี้ข้อยก็ไป พอข้อยไปปุ๊บปั๊บ บัดนี้เพิ่นก็เลยถามนั่นถามนี่ เพิ่นก็เว้าไทย เว้าอีสานได้นำเนาะ เพราะว่าเพิ่นคนฝั่งลาว มันก็ติดกับบ้านข้อยนั่นนะ แถวช่องเม็กเนาะจ้ะเนาะ เพิ่นก็ถามไถ่มา เจ้าอยู่หม่องใด จั่งซั้นจั่งซี้ ก็เลยบอกว่าข้อยก็อยู่อุบลนี่ล่ะจ้ะ เลยช่องเม็กไปหน่อยหนึ่ง เจ้าขึ้นไปหั้น จากปากเซขึ้นไปหั้นก็บ่ได้ไกล ข้อยว่าจั่งซี้ เพิ่นก็เลยถามนั่นถามนี่มา บัดนี้เพิ่นก็เลยว่า เดี๋ยวเวลาข้อยเว้าอ่านเป็นภาษาไทย เจ้าก็ตอบไป ข้อใดตอบบ่ได้ เจ้าก็บ่ต้องตอบ เพิ่นก็สิบอกเบิด บ่แม่นว่าเราสิไปอันนี้เด้จ้ะพี่น้อง ข้อยก็เลยบอกให้ลาวว่า เออ ค่อยๆ อ่านไปเด้อ ข้อยบ่รู้เรื่องเกี่ยวกับเรื่องอิหยังทุกอย่างล่ะ เอก